Hello lovely people, welcome to Brush and Spoon. ఈ వీడియోలో నేను ఒక 4 ఫ్రిడ్జ్ మ్యాగ్నెట్స్ని చేసి మీకు చూపించబోతున్నాను. మీరు చూస్తున్న ఈ ప్రీ మార్క్డ్ MDF కట్అవుట్స్ని హాబీ ఇండియా స్టోర్ నుంచి తెప్పించాను. చాలా రీజనబుల్ ప్రైస్లో మంచి క్వాలిటీలో రకరకాల డిజైన్ ఈ స్టోర్లో అవైలబుల్గా ఉన్నాయి. లింక్ డిస్క్రిప్షన్ బాక్స్లో షేర్ చేస్తాను, తప్పకుండా ఒకసారి విజిట్ చేయండి. ఇప్పుడు ప్రాసెస్లోకి వెళ్ళిపోదాం. ముందుగా ఈ కట్అవుట్స్కి ప్రైమర్ అప్లై చేయాలి. ప్రైమర్ అనేది ఒక ప్రాసెస్, అంటే జెస్సో కానీ వైట్ అక్రిలిక్ కానీ ఒక బేస్ అప్లికేషన్ లాగా ఇవ్వాలి. ఇవి ప్రీ మార్క్డ్ కట్అవుట్స్ కాబట్టి జెస్సో అక్రిలిక్ కలర్స్ అప్లై చేసిన తర్వాత కూడా వాటిపైన ఉండే డిజైన్స్ ప్యాటర్న్స్ విజిబుల్గా ఉంటాయి. అండ్ ఈ కట్అవుట్స్ మ్యాగ్నెట్స్తో పాటు అవైలబుల్గా ఉన్నాయి. ఈ బేబీ ఎలిఫెంట్ డుంబోకి టీల్ బ్లూ కలర్ని ఫస్ట్ అప్లై చేస్తున్నాను. ఈ వీడియోలో నేను యూజ్ చేసే అన్ని అక్రిలిక్ కలర్స్. మీరు ఇంట్రెస్టెడ్గా ఉంటే చాక్ పెయింట్ని కూడా యూజ్ చేయొచ్చు. ఈ ఎలిఫెంట్ ఇయర్స్కి పాస్కి సాల్మన్ పింక్ని అప్లై చేస్తూ, ఐస్ నెయిల్స్కి వైట్ అక్రిలిక్, ఐ బాల్స్కి బ్లాక్ అక్రిలిక్ని యూజ్ చేస్తున్నాను. బ్లాక్ ఐబాల్స్లో వైట్ డాట్స్ కనుక పెట్టారంటే అదొక లైవ్లీ లుక్ వచ్చేస్తుంది. ఇప్పుడు ఎలిఫెంట్కి యూజ్ చేసిన టీల్ బ్లూ కలర్లో ఒక డ్రాప్ బ్లాక్ అక్రిలిక్ని మిక్స్ చేసి అదొక డార్క్ షేడ్గా తయారు చేసి దాన్ని ఎలిఫెంట్ బార్డర్స్కి ఎడ్జెస్కి అప్లై చేయాలి. ఫెవిక్రిల్ మోల్డెడ్ క్లేని ఇప్పుడు నేను రెడీ చేస్తున్నాను. ఇందుకోసం సేమ్ క్వాంటిటీలో రెజిన్ని ఎపాక్సీని మిక్స్ చేసుకోవాలి. బాగా మిక్స్ అయిన క్లే నుంచి చిన్న పీస్ తీసుకొని దాన్ని ఈ ఎలిఫెంట్కి ఒక బో కిందకి రెడీ చేసుకుందాం. ఇంట్లో అవైలబుల్గా ఉండే ఆబ్జెక్ట్స్తో కూడా క్లేని డిఫరెంట్ షేప్స్లోకి మోల్డ్ చేసుకోవచ్చు. ఫ్రెష్ క్లే డిఐవైస్ పైన ఈజీగా అంటుకుంటుంది, కానీ లాంగ్ రన్లో అది ఊడిపోయే ఛాన్సెస్ ఉంటాయి. అందుకోసం క్లే ఎప్పుడు డిఐవైస్ పైన పెట్టిన ఫెవికాల్ని యూజ్ చేయండి. క్లే బోర్డ్ డ్రై అయ్యాక దానికి కలర్స్ అప్లై చేసి ఒక బ్లాక్ బెల్ట్ని కూడా డ్రా చేశాను. గ్లాసీ లుక్ అండ్ లాంగ్ లాస్టింగ్ కోసం వార్నిష్ని అప్లై చేయొచ్చు. ఇంకా క్లాసీ లుక్ కోసం అయితే రెజిన్ కూడా యూజ్ చేయొచ్చు. నెక్స్ట్ మ్యాగ్నెట్ వచ్చేసి సీ హార్స్. దీనికి ఫ్రంట్ సైడ్స్కి నేను పర్ల్ మెటాలిక్ సిల్వర్ కలర్ని అప్లై చేస్తున్నాను. కలర్ కంప్లీట్గా డ్రై అయిన తర్వాత దీనికి నేను సీక్వెన్సెస్ని యూజ్ చేయబోతున్నాను. ఫస్ట్ కొద్దిగా గ్లూ అప్లై చేసుకొని ఒక ఇయర్ బర్డ్ని కొద్దిగా వెట్ చేసుకొని ఒక్కొక్క సీక్వెన్స్ని ఆ గ్లూ పైన ప్లేస్ చేయాలి. వీడియోలో చూపిస్తున్నట్లు సీక్వెన్సెస్ని లైన్స్లో ఇంకా లేయర్స్లో ఫామ్ చేస్తూ సీ హార్స్ మొత్తాన్ని ఫిల్ చేయాలి. సీ హార్స్ ఐ కోసం మైక్రో బ్లాక్ బీడ్ని యూజ్ చేశాను. మీ దగ్గర అవైలబుల్ లేకపోతే మస్టర్డ్ సీడ్ అయినా యూజ్ చేయొచ్చు. ఆహా, ఎంత క్విక్గా, ఎంత సింపుల్గా, ఎంతో ఎలిగెంట్గా ఉంది కదా సీ హార్స్. థర్డ్ మ్యాగ్నెట్ వచ్చేసి ఈ ఐస్ క్రీమ్ని రెడీ చేస్తున్నాను. దీనికోసం కొన్ని కలర్స్ మిక్సింగ్ చేశాను, కొన్ని కలర్స్ డైరెక్ట్గా యూజ్ చేశాను. హే ఫ్రెండ్, ఈ వీడియో చూస్తున్నారు కదూ, మీకు ఏ మ్యాగ్నెట్ నచ్చిందో నాకు కమెంట్ సెక్షన్లో చెప్పండి. మీరు మన ఛానల్కి కొత్త అయితే
కొద్దిగా టైం తీసుకొని మన ప్రీవియస్ వీడియోస్ని కూడా చెక్ చేయండి. మా ఛానల్ మీకు నచ్చితే సబ్స్క్రైబ్ చేయండి. బెల్ ఐకాన్ని కూడా ట్యాప్ చేసేయండి పనిలో పనిగా. మీరు అబ్జర్వ్ చేస్తుంటే గ్రీన్ కలర్లో బ్రష్ స్ట్రోక్స్ కనిపిస్తున్నాయి. అది రిమూవ్ చేయడానికి స్పాంజ్తో కలర్ని డ్యాప్ చేయండి. మీ ఫింగర్స్ మెస్సీ అవ్వకుండా ఉండడానికి స్పాంజ్ని ఏదైనా క్లిప్తో హోల్డ్ చేయండి. కలర్స్ అన్నీ డ్రై అయ్యాక బ్లాక్ అక్రిలిక్తో మార్కింగ్స్, బార్డర్స్ని పెయింట్ చేసుకోవాలి. మరొకసారి మోల్డెడ్ క్లేని యూజ్ చేసి ఈ ఐస్ క్రీమ్ మ్యాగ్నెట్కి కొన్ని 3D ఎఫెక్ట్స్ ఇద్దామనుకుంటున్నాను. క్లే అనేది చేతికి, టూల్స్కి అంటుకోకుండా ఉండటానికి ఏదైనా టాల్కమ్ పౌడర్ని యూజ్ చేయొచ్చు. క్లే ఇంకా ఫెవికాల్ని యూజ్ చేసి ఇలా కొన్ని 3D ఎఫెక్ట్స్ అంటే ఇక్కడ స్ప్రింకిల్స్, చెరీ హార్ట్ని రెడీ చేస్తున్నాను. క్లే కంప్లీట్గా డ్రై అయిపోయిన తర్వాత వాటికి కలరింగ్ చేసి వార్నిష్ కూడా అప్లై చేసి రెడీ చేశాను. హౌ ఇస్ ఇట్? చల్లని ఐస్ క్రీమ్ రెడీ. ఫైనల్గా 4th మ్యాగ్నెట్ అమూల్ బేబీ. ఇక్కడ కూడా మోల్డెడ్ క్లేని యూజ్ చేసి కొన్ని 3D ఎఫెక్ట్స్ని రెడీ చేస్తున్నాను. అంటే బ్రెడ్, హెయిర్ యాక్సెసరీస్ అన్నమాట. స్కిన్ కలర్ కోసం ఇక్కడ నేను ఏదో ఎక్స్పెరిమెంట్ చేశానండి. మీకు తెలిసిన స్కిన్ షేడ్ ఏదైనా యూజ్ చేసి అమూల్ బేబీకి అప్లై చేయండి. అమూల్ బేబీ డ్రెస్ని వైట్ అండ్ రెడ్ కలర్ కాంబినేషన్ ఇస్తున్నాను. ఇక హెయిర్ కలరింగ్ వచ్చేటప్పటికి బ్లాక్ అండ్ డార్క్ బ్లూని ఆల్టర్నేట్ ప్యాటర్న్స్లో అప్లై చేస్తున్నాను. ఫైనల్గా ఈ కలర్స్ అన్నీ డ్రై అయ్యాక వార్నిష్ని అప్లై చేయాలి, లేదా రెజిన్ అన్న యూజ్ చేయొచ్చు. అంతే, ఈ అమూల్ బేబీ మ్యాగ్నెట్ రెడీ అయిపోయింది. సో ఫ్రెండ్స్, ఎలా ఉన్నాయి ఈ ఫ్రిడ్జ్ మ్యాగ్నెట్స్? మీకు నచ్చాయి అనుకుంటున్నాను. నచ్చితే కనుక ఒక లైక్ ఇచ్చేయండి. మీరు ఎలాంటి వీడియోస్ చూడాలనుకుంటున్నారో మన ఛానల్లో నాకు కమెంట్ సెక్షన్లో తెలిపండి. స్టే ట్యూన్డ్ అండ్ థ్యాంక్ యూ ఫర్ వాచింగ్.